జగన్ రెడ్డి మాట తప్పి మడమ తిప్పే మడత కుక్క అంటున్నారంట రాష్ట్రంలో ప్రజలందరూ. నేను అనట్లేదండో, ఎందుకంటే 2019 ఎలక్షన్స్ ముందు జగన్ రెడ్డి ఊరూరా తిరిగి ప్రతి ఊర్లో బహిరంగ సభ పెట్టి 25 ఎంపీలు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ గెలిపించండి, నేను కేంద్రం మెడలు వంచి రాష్ట్రానికి ప్రత్యేక హోదా తీసుకొస్తా, రైల్వే జోన్ తీసుకొస్తా, పోలవరం ప్రాజెక్టు పూర్తి చేస్తా, వెనుకబడిన జిల్లాల ప్యాకేజీలు తీసుకొస్తా, ఆడి పాడి తీసుకొస్తా, ఆడి పచ్చిబద్దలు తీసుకొస్తా అని చెప్పి రాష్ట్రంలో ప్రజలందరినీ మోసం చేసి అబద్ధాలు చెప్పి రాష్ట్ర ప్రజలతో 22 మంది ఎంపీలు గెలిపించుకొని 151 సీట్లు అసెంబ్లీలో గెలిపించుకొని ఈరోజు వాడు రాష్ట్రాన్ని తీసుకెళ్లి మోదీ కాళ్ళ దగ్గర తాకట్టు పెట్టి వాడు అక్రమాస్తుల కేసులు బయటపడటానికి, వాడి జైలు బెయిల్ రద్దు కాకుండా ఉండడం కోసం రాష్ట్రాన్ని తీసుకెళ్లి మోడీ కాళ్ళ దగ్గర తాకట్టు పెట్టాడు. ఇవాళ రాష్ట్రపతి ఎలక్షన్స్లో జగన్ మద్దతు చాలా కీలకం. అయినా సరే పొరపాటున జగన్ కనుక నాకు రాష్ట్రానికి ప్రత్యేక హోదా ఇస్తే నేను మద్దతు ఇస్తా అన్నాడనుకో, ఎమ్మటే బొక్కలు వేసి పిచ్చకుట్టుడు కొడతారని చెప్పి కనీసం రాష్ట్రం ప్రత్యేక హోదా కాదు కదా, పోలవరం ప్రాజెక్టు నిధులు కూడా అడగట్లేదంటే జగన్ రెడ్డి మన రాష్ట్రంలో ప్రజలను ఏ రకంగా వాడుకున్నాడనే విషయం పట్ల రాష్ట్రంలో ప్రజలందరూ ఒక్కసారి ఆలోచించమని కోరుతున్నా.